แต่ว่ามั่นใจวันศุกร์ตำลาว เพราะว่าจะไปตั้งจิตอธิษฐานขอตำลาวให้ก่อนเนาะค่ะ วันศุกร์ เพื่อได้โชคลาภ พี่น้องจะได้มีเงินไปต่อรัฐบาลไทยหรือว่าขนมไทยเนาะค่ะพี่น้อง ขนมไทยโชคดีร่ำรวย ย้ำอีกรอบเนาะค่ะ ห้ารอบแล้วเนาะค่ะพี่น้อง ให้รอเจี๊ยบก่อน อย่าพึ่งหนัก อย่าพึ่งซื้อหนักหลาย ซื้อได้แต่อย่าพึ่งซื้อหนักเนาะค่ะ รอเลขไหว้วันอาทิตย์ก่อนเนาะค่ะ คนทำบุญสมควรถูกหวยเนาะค่ะ ค่ะ สวัสดีค่ะพี่น้อง กะแล้วแต่เจี๊ยบเบิดสุผู้สุคนเนาะค่ะพี่น้อง ก่อนอื่นกะขออนุโมทนาสาธุเนาะค่ะ ในทุกๆบุญที่ได้เดินทางไปเฮ็ดมามื้อนี้ ขอให้ไปหนุนดวง เปิดโชคเปิดลาภให้พี่น้องเอฟซี พี่น้องเบิดสุผู้สุคนค่ะ ที่ร่วมทำบุญสร้างบารมีค่ะพี่น้อง อนุโมทนาสาธุค่ะ สาธุ เฮงๆรวยๆเด้อค่ะพี่น้อง มื้อแลงกะจะไปตำลาวข้ามฝั่งโขงเนาะค่ะพี่น้อง ก็ขอให้ทุกคนมีโชคมีลาภเนาะค่ะพี่น้อง แนวทางจะให้ตอนทุ่มหนึ่งเนาะค่ะ สำหรับตำลาวข้ามฝั่งโขงจะให้ทุ่มหนึ่ง อาจจะเว้าติดเว้าขัดแหน่ กะขอโทษขออภัยเนาะค่ะพี่น้อง หลังจากที่บ่ได้ลงคลิปมาสักระยะหนึ่งเนาะค่ะ เนื่องด้วยความขี้คร้านเนาะค่ะพี่น้อง ปกติแล้วกะเดินสายทำบุญคู่มื้ออยู่แล้วเนาะค่ะ สำหรับพี่น้องผู้ใดที่ร่วมถวายผ้าไตรอาทิตย์ที่จะถึงนี้เนาะค่ะ ตรงกับมื้อหวยออก แนวทางขนมไทยเนาะค่ะ สำหรับประจำวันที่ 16 พฤศจิกายนเนาะค่ะ แนวทางขนมไทย ประจำวันที่ 16 พฤศจิกายนเนาะค่ะพี่น้อง อย่าเพิ่งซื้อเลขเด้อพี่น้อง ถ้าข้อยไหว้ก่อนเนาะ มาแจ้งมาทราบเนาะค่ะ ผู้ใดที่ร่วมถวายผ้าไตรมาเนาะค่ะพี่น้อง เจี๊ยบขอแจ้งไว้ ณ คลิปนี้เลยเนาะค่ะพี่น้อง จะให้ย้ำอีกทีเนาะค่ะ ตัวเลขโชคลาภในการไหว้ทำบุญถวายผ้าไตรไหว้ของเฮาเนาะค่ะพี่น้อง ก็จะเป็นช่วงประมาณ 10 โมง จะให้ 10 โมงเนาะค่ะ อย่าเพิ่งซื้อเนาะค่ะพี่น้อง อย่าเพิ่งซื้อเลขค่ะพี่น้อง แต่ถ้าสิซื้อลอตเตอรี่ก็แนวทางที่ให้ไปก็สามารถซื้อได้เนาะค่ะ เลขไหว้อาทิตย์เมื่อกี้เนาะค่ะพี่น้อง เดี๋ยวเฮามาเบิ่งว่าตัวเลขมันจะตรงกันบ่เนาะค่ะพี่น้อง แต่ใดๆก็ตามแต่เนาะค่ะ ให้ยึดเลขเนาะค่ะ ยึดเลขวัดเขาถ้ำบ่าทุ่นเป็นหลักเนาะค่ะ เดี๋ยวเจี๊ยบจะไหว้วันอาทิตย์เนาะค่ะ ตรงกับมื้อหวยออกขนมไทย เดี๋ยวจะให้อีกทีเนาะค่ะ แจ้งหลายรอบแล้วเด้อค่ะพี่น้อง ใจเย็นๆเนาะค่ะ ใจเย็นๆเนาะค่ะพี่น้อง ประมาณ 10 โมง ก็ให้พี่น้องทักแชทไว้แน่เนาะค่ะพี่น้อง ช่วงเช้าเนาะค่ะ วันที่ 16 พฤศจิกายน ก็ทักข้อความทักแชทไว้แน่เนาะค่ะ สำหรับผู้ใดที่ร่วมถวายผ้าไตรร่วมทำบุญมาเนาะค่ะพี่น้อง คนทำบุญสมควรถูกหวย คนทำบุญสมควรได้รับโชคลาภเนาะค่ะพี่น้อง เขาทำบุญกับข้อย เพราะว่าเขาศรัทธาข้อย ข้อยถิ่มบ่ได้ดอก คนที่เขาทำบุญน่ะ ผู้ใดบ่ทำบุญก็บ่ว่ากันเนาะค่ะ ผู้ใดบ่ศรัทธาก็บ่เฮ็ดก็บ่ว่ากันเนาะค่ะพี่น้อง ถืกเลขอย่างเดียวค่ะ ชีวิตข้อย โอ้ย มาฮอดก็เว้าวับวับเลยเนาะพี่น้อง ก็ประมาณนั้นล่ะ ก็แจ้งไว้ในคลิปเนาะค่ะ อย่าลืมทักข้อความ ทักแชทไว้เนาะค่ะ ผู้ใดที่ร่วมถวายผ้าไตรเนาะค่ะพี่น้อง โชคดีร่ำรวยค่ะพี่น้อง งวดหน้าจะให้ฟรีแล้วก็จะปล่อยเร็วเนาะค่ะ งวดนี้ขอให้คนที่ร่วมทำบุญสร้างบารมีเนาะค่ะ บางคนก็ทักมาขอแต่เลขเนาะค่ะ บ่ทำบุญก็บ่ว่ากันเนาะค่ะพี่น้อง สิทธิไผมันก็คือข้อยนั่นล่ะ บุญบารมีข้อย สิทธิของข้อย ข้อยอยากให้ไผข้อยก็ให้แนวทาง ข้อยบ่อยากให้ข้อยก็อยู่ซื่อๆ งวดใดข้อยอยากให้ฟรีข้อยก็ให้ฟรี มันก็แล้วแต่ข้อยนั่นล่ะ บางคนก็สิว่าข้อยเว้ากวนตีน เอ้ย บางคนก็สิว่าข้อยเว้ากวนนิดนึง แต่ข้อยเป็นคนสไตล์นี้อยู่แล้วเนาะค่ะ ให้คือให้ บ่ให้ก็คือบ่ให้เนาะค่ะพี่น้อง ตามนั่นแหละ คนทำบุญสมควรได้ก่อนเนาะค่ะพี่น้อง แต่ว่าแนวทางงวดหน้าจะให้ฟรีเนาะค่ะ บ่ทันรับปากเนาะค่ะพี่น้อง แนวทางงวดหน้าจะให้ฟรี แต่ก็บ่ทันรับปากเนาะค่ะพี่น้อง แล้วแต่บุญสัมพันธ์ แล้วแต่บุญบารมีข้อย แล้วแต่วาสนาที่เฮาเฮ็ดร่วมกันเนาะค่ะพี่น้อง ตัวเลขอะมันบ่มีไผฮู้ดอกว่ามันสิออกหยัง แต่บังเอิญเลขที่ข้อยให้ไปมันเข้าดูซื่อๆ คนก็เลยอยากได้ คนที่ทำบุญน่ะบ่ถิ่มบ่ป๋าดอก ถ้าเขาบ่ศรัทธาข้อยคิดแบบนี้เด้อ ถ้าเขาบ่ศรัทธาข้อย เขาบ่ร่วมทำบุญดอก แม่นบ่ล่ะ หรือหมู่เจ้าสิว่าจั่งใด บางคนนี่บ่หาแต่บอก บางคนทำบุญนี่บ่หาแต่บอก เห็นข้อยทำบุญอยู่คู่มื้อ เขาก็ทำนำ เขาก็ฝากทำบุญ เพราะว่าเขาอยากสร้างบุญบารมีร่วมเฮา เขาศรัทธาเฮา เขาจั่งเฮ็ดบุญร่วมเฮาอะ ถ้าเขาบ่ศรัทธาเฮา เขาก็บ่เฮ็ด เห็นๆกันอยู่เนาะค่ะ ช่วงนี้เดินสายทำบุญมันก็จะเป็นบทพิสูจน์เนาะค่ะ ว่าเจี๊ยบสมควรซ่อยเหลือผู้ใด บ่สมควรซ่อยเหลือผู้ใดเนาะค่ะ บางคนก็จอบร้อยจอบเบิ่งก็จอบไปโลดค่ะ แต่ว่างวดนี้บ่ได้ให้เนาะค่ะพี่น้อง ให้เฉพาะในกลุ่มสร้างบุญสร้างบารมี ให้เฉพาะในกลุ่มสร้างบุญบารมี งวดที่แล้วสามตัวตรงบนล่างเนาะค่ะพี่น้อง ฝากติดตามช่องทางสีฟ้าเนาะค่ะพี่น้อง ถ้ามีอิหยังข้องใจก็ไปช่องทางสีฟ้าเลย มื้อนี้ก็มาทำบุญเนาะค่ะ วัดถ้ำเขาปะทุนเนาะค่ะ มาสักการะขอพรท่านปู่พญานาคราชเนาะค่ะ เจี๊ยบนับถือแฮง นับถือเหมือนญาติผู้ใหญ่ เหมือนพ่อผู้หนึ่ง เดี๋ยวเจี๊ยบจะตั้งจิตอธิษฐานขอพรให้พี่น้องที่ร่วมทำบุญมาเนาะค่ะ ช่วงนี้เฮาสะสมแต้มบุญเพื่อหยัง เพื่อที่จะไปเปิดโชคเปิดลาภวันอาทิตย์ ถ้าเฮาบ่มีบุญ เฮาบ่ถืกดอกเลข สำหรับคนซื่อเจี๊ยบเด้อพี่น้อง ถืกเลขย้อนบุญบารมี ถืกเลขย้อนการทำบุญ บ่แม่นว่าถืกเลขย้อนนอนเบิ่งโทรศัพท์ ฟีดหน้าโทรศัพท์ มันบ่แม่น คนซื่อเจี๊ยบถืกเลข มีโชคมีลาภย้อนบุญ เทวดาเพิ่นแนมเห็นค่ะ ก็เป็นกำลังใจให้เบิดสู่คู่สู่คนเนาะค่ะ ที่กำลังจะสร้างบุญบารมีให้เจ้าของ แรกๆ ก็อาจจะยาก อาจจะมีมารมาผจญ อาจจะมีความยากมากๆ เลยเนาะค่ะ พี่น้อง ก็ให้ถือว่าเป็นบททดสอบใจของเฮาเนาะค่ะพี่น้อง ถ้าใจเฮาแข็งพอ ทุกสิ่งทุกอย่างก็ผ่านพ้นไปได้ด้วยดีแน่นอนค่ะ แรกๆ อาจจะยาก ต่อไปก็อาจจะง่ายเนาะค่ะ สำหรับผู้ใดที่เริ่มทำบุญสร้างบารมี ถึงตอนนี้จะบ่เห็นผลเนาะค่ะพี่น้อง แต่เชื่อว่าถ้าแต้มบุญเฮาสูง หรือว่าบุญบารมีเฮาพร้อม เห็นผลแน่นอนล้านเปอร์เซ็นต์ แล้วก็ยั่งยืนพร้อมเนาะค่ะพี่น้อง ประมาณนั้นล่ะ บางคนก็ถามเข้ามาว่าทำบุญ มันคือบ่ถืกเลขจักเทื่อเนาะค่ะ ก็บุญมันยังบ่ฮอด บุญมันยังบ่พร้อมเนาะค่ะพี่น้อง มันก็บ่ถืกตัวเลข บางคนก็อาจจะโชคดีเนาะค่ะ นอนเบิ่งโทรศัพท์อยู่เฮือนแล้วถืกเลข แต่บ่แม่นสำหรับคนซื่อเจี๊ยบ คนซื่อเจี๊ยบถืกเลขย้อนการทำบุญ ย้อนเอาบุญบารมีไปแลกเอา ทุกครั้งที่เจี๊ยบขอพร หรือว่าขอตัวเลขโชคลาภให้พี่ให้น้องเนาะค่ะ เจี๊ยบก็จะอธิษฐานจิตว่า ข้อยนี่ล่ะก็อธิษฐานเลยว่าขอแลกเป็นตัวเลขโชคลาภ บุญบารมีที่ลูกได้เฮ็ดได้สร้างมา ลูกขอแลกเป็นตัวเลขโชคลาภ เพื่อที่จะนำเงินไปสร้างบุญบารมีต่อๆ ไป ขอแบบนี้ได้แน่นอนค่ะ ถ้าเฮามีบุญ ถ้าเฮาบ่มีบุญ เฮาสิเอาบุญอยู่ไสล่ะไปแลกเป็นตัวเลขโชคลาภ แม่นบ่ล่ะ ผู้ใดเชื่อก็เชื่อ บ่เชื่อก็แล้วเนาะค่ะพี่น้อง ทำบุญวันอาทิตย์เนาะค่ะ ถวายผ้าไตร รอบที่แล้วเฮาได้โชคลาภตำลาว เฮาก็ไปซื้อกระเบื้องเนาะค่ะ มุงหลังคาโบสถ์ หลังคาวัดนี่ล่ะ ตามกำลัง ตามศรัทธาของเฮา บ่ทันกินข้าวเช้าข้าวเที่ยงอยู่เนาะค่ะพี่น้อง เดี๋ยวจะไปกินข้าวแล้วก็จะเข้าถ้ำพญานาคราช ไปตั้งจิตอธิษฐาน สวดมนต์แผ่เมตตา อนุโมทนาสาธุบุญให้พี่น้องเบิดสู่คู่สู่คนค่ะ ที่ร่วมทำบุญอาทิตย์นี้เนาะค่ะ ใจศรัทธา ข้อยเป็นคนที่แบบมักการกระทำ ข้อยบ่มักคำเว้าตั๊ว พาทำบุญคู่มื้อคู่มื้อก็เห็นอยู่ ก็ยังบ่เฮ็ด ลางคนบัดมื้อหวยออกแล้วมาถามเลขนี่ มันเป็นตาโมโหตั๊ว มันเป็นตาสูน ข้อยเป็นคนปกติเนาะค่ะ บ่แม่นแม่ชี มีชีวิตครอบครัวเหมือนคนอื่นเนาะค่ะพี่น้อง เป็นคนปกติย่อมด่าเป็นเนาะค่ะ ผู้ใดด่ามาข้อยด่ากลับเนาะค่ะ ข้อยเป็นคนตรงๆ เข้าใจง่ายๆ เนาะค่ะ บุญบารมีเขา สิทธิส่วนบุคคล เขาสิให้ไผ เขาสิซ่อยไผก็เรื่องของเขา เจ้าบ่มีสิทธิ์ไปว่าให้เขา ถ้าเจ้าบ่ได้ผลประโยชน์ เขาต้องมีเหตุผลของเขาล่ะ เจ้าทักมาขอความช่วยเหลือจากเขา เขาก็มีเหตุผลของเขาล่ะ ที่เขาบ่ให้เจ้า ถ้าไผสิทำบุญก็ทำ บ่ทำแล้วก็แล้ว เพราะว่าปกติแล้วก็เอาเงินเจ้าของอยู่แล้ว 100 เปอร์เซ็นต์ ในการทำบุญ แล้วก็เติมน้ำมงน้ำมัน อาจจะมีพี่น้องที่เพิ่นศรัทธาบ้างเนาะค่ะ ที่ร่วมซื้อของไหว้ผลหมากรากไม้นู่นนั่นนี่ หรือว่าร่วมทำบุญตามสถานที่ต่างๆ เนาะค่ะ แต่หลักๆ ใช้เงินตัวเอง 100 เปอร์เซ็นต์ เนาะค่ะ ในการเดินสายทำบุญ บ่ว่าจะเป็นไหว้บวงสรวงหรือใดๆ ก็ตามแต่เนาะค่ะ แต่สำหรับเส้นทางบุญมื้ออื่นเนาะค่ะ เจี๊ยบจะเดินทางไปโบสถ์มหาอุดจังหวัดระยองเนาะค่ะ วัดเขาโบสถ์เนาะค่ะพี่น้อง แต่ว่ามั่นใจวันศุกร์ตำลาว เพราะว่าจะไปตั้งจิตอธิษฐานขอตำลาวให้ก่อนเนาะค่ะ วันศุกร์ เพื่อได้โชคลาภ พี่น้องจะได้มีเงินไปต่อรัฐบาลไทยหรือว่าขนมไทยเนาะค่ะพี่น้อง ขนมไทยโชคดีร่ำรวย ย้ำอีกรอบเนาะค่ะ ห้ารอบแล้วเนาะค่ะพี่น้อง ให้รอเจี๊ยบก่อน อย่าพึ่งหนัก อย่าพึ่งซื้อหนักหลาย ซื้อได้แต่อย่าพึ่งซื้อหนักเนาะค่ะ รอเลขไหว้วันอาทิตย์ก่อนเนาะค่ะ คนทำบุญสมควรถูกหวยเนาะค่ะ ฝากไว้ท้ายคลิปค่ะ คนทำบุญสมควรถูกหวยเนาะค่ะพี่น้อง ศรัทธาค่ะ เขาศรัทธาเฮา เขาจั่งร่วมทำบุญ ถิ่มปากันบ่ได้ดอก สำหรับผู้ใดที่ร่วมสร้างบุญสร้างบารมี เพราะว่าทุกๆ ครั้งที่ให้แนวทางไป ได้ไปแล้วอย่าลืมทำบุญสร้างบารมี ก็บอกเสมอเนาะค่ะพี่น้อง ด้วยใจที่ศรัทธาเนาะค่ะ ด้วยใจที่หวังดีต่อพี่น้องเบิดสู่คู่สู่คนเนาะค่ะ ขออภัยเด้อค่ะพี่น้อง อาจจะเว้าติดเว้าขัดแหน่ เบิดสู่คู่สู่คนเนาะค่ะ ผู้ใดที่เป็นหนี้เป็นสินอยู่ก็ขอน้อมอนุโมทนาสาธุบุญ ขอตั้งจิตอธิษฐาน ขอให้ได้สามตัวตรงบนล่างอีกครั้งค่ะพี่น้อง สาธุค่ะ สาธุรวยๆ ค่ะพี่น้อง เดี๋ยวไปกินข้าวแล้วก็ลงถ้ำขอโชคขอลาภ ขอตัวเลขโชคลาภสำหรับตำลาวมื้อแลง ตำลาวจะให้ทุ่มหนึ่งเนาะค่ะ สำหรับพี่น้องสายบุญสายบารมี เดี๋ยวส่งให้ค่ะ ใจเย็นๆ นะคะ